เอง และจะต้องเป็นที่พึ่งของคนอื่นให้ได้ การที่คนอื่นให้เราพึ่งถือเป็นกำไรของชีวิต เป็นบุญพิเศษที่เกิดขึ้น แต่น้ำหนักทางความคิดที่ต้องทุ่มเทลงไปคือ คิดพึ่งตนเอง และคิดให้คนอื่นพึ่งเราให้ได้ด้วย การคิดปักธงชัยของชีวิตไว้เช่นนี้ จะทำให้เราไม่มีคำว่าเสียใจ เพลียใจ หรือหมดกำลังใจ ด้วยเหตุนี้ สมเด็จพระสัมมาสัมพุทธเจ้าจึงตรัสสอนว่า อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งของตน โกหิ นาโถ ปโร สิยา คนอื่นใครเล่าจะเป็นที่พึ่งแก่เราได้ ขอความเจริญในธรรมและความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ คุณงามความดีตี้ท่านตังหลายได้กระทำบำเพ็ญมาในอดีต และก่ำลังจะทำในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป๋นต้น ตลอดเถิงพระธาตุเจ้าหริภุญชัย พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองมู เป๋นต้น ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษา ท่านผู้รับฟังตังหลาย เปิดวิทยุรับฟัง ขอหื้อมีความสุขก๋ายและสุขใจ๋เหมือนกั๋นทุกต๋นทุกองค์ทุกผู้ทุกคนนานแสนนาน พร้อมกั๋นนี้ ขอเจิญจวนมวลท่านผู้เจริญในศีลในธรรม ไหว้พระเพื่อหื้อเป๋นสิริมงคลต่อไป ว่าพร้อมกั๋นเน่อ ประนมมือขึ้น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ต ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัทธาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิการะณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมันตะมัง ก๋านฟังธรรมต๋ามกาลเวลาเป๋นมงคลอันประเสริฐ มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว มาเถิงบ้าน มาเถิงเฮือน มาเถิงในวัด มาเถิงในตี้นอน มาเถิงในมุ้งในสุด เถิงครัวเรือน เถิงห้องน้ำ มาเถิงในรถ มาเถิงกู้ตี้กู้ตาง เปื้อหื้อปี้น้องตังหลายได้ฟังธรรมะ อันเป๋นอาหารตางจิตตางใจ๋ ตุ๊ลุงจะได้ย้ำแถมกำนึ่งว่า อาหารก็ดี น้ำก็ดี ข้าวก็ดี ลมหายใจ๋ทุกวันทุกวันนี้ก็ดี อันนี้เป๋นอาหารตางร่างก๋าย เฮาได้กิ๋นเข้าไปทุกวันทุกวัน บ่าเดี่ยวนี้กิ๋นเปียวเมื่อค่ำเมื่อคืนปู๊น ปอดึกปอดื่น ตี๋ 1 ตี๋ 2 ก็มีอาหารกิ๋น บ้านเฮาเมืองเฮาบ่เดือดร้อน บ่มีภัยกั้นต๋าย อันนี้เป๋นอาหารบำรุงร่างก๋าย ความฮู้ต่างๆ ตี้เปิ้นมีโรงเรียนอนุบาล โรงเรียนประถมมัธยม ตลอดเถิง ปวส ปวช วิทยาลัยต่างๆ ช่างกล ช่างยนต์ ช่างวาด ช่างแต้ม ช่างเขียน และมหาวิทยาลัย ตั้งแต่ปริญญาตรีเถิงปริญญาเอก มีหมดในบ้านเฮาเมืองเฮา จะเฮียนอะหยัง ศึกษาอะหยัง เป๋นวิชาชีพ สะดวกสบายทุกอย่าง อันนี้เป๋นอาหารเข้าตางสมอง เฮาก็บ่อึบบ่อยากบ่กั้นสักอย่าง ส่วนธรรมะนี่เป๋นอาหารตางจิตตางใจ๋ ในพระพุทธศาสนาของเฮานี่เน้นตางใจ๋ ถ้าว่าคนเฮามีศีลมีธรรมแล้ว บ่หันแก่ตั๋ว บ่หันแก่ได้ บ่หันแก่หมู่แก่คณะ โลกเฮาจะสันติภาพ บ่ต้องรบราฆ่าฟันบั่นแตงกั๋น ทุกวันนี้ตี้ฆ่าฟันบั่นแตงกั๋น เพราะเหตุว่าบ่มีอาหารตางใจ๋ โลภแต่ตันหันแต่ได้ ผิดกั๋นเถียงกั๋น หันแก่ตั๋ว อาฆาตเคียดแค้นพยาบาท ทำไปเปื้อหวังเข้าปากเข้าต๊องอย่างเดียว บ่หวังเปื้อความสุขความสมบูรณ์ของโลก ของพลเมืองของโลก หมกมุ่นอยู่ในทรัพย์สมบัติ จ๋นขณะนี้เรียกว่าวัตถุนิยม อยู่บ่ม่วนกั๋นเพราะวัตถุนิยม นิยมของทรัพย์สมบัติเกินไป มีแล้วมีแถม เอาแล้วเอาแถม ของเจื๊อนั้นจะผิดกฎหมายบ้านกฎหมายเมือง ผิดศีลผิดธรรม บ่เข้าใจ๋ เอากั๋นซื่อๆ จานะ แล้วความเดือดร้อนวุ่นวายก็เกิดขึ้น เพราะคนเฮาขาดอาหารตางใจ๋ ในพระพุทธภาษิตกล่าวไว้ว่า มโนปุพพังคมะธัมมา มโนเศรษฐา มโนมายา แปลว่าธรรมทั้งหลายมีใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน สำเร็จตี้ใจ๋ ถ้าใจ๋เฮามีศีลมีธรรมแล้ว ก๋ายก็อย่าบ่ไปทำประพฤติชั่ว กำปากกำคอก็บ่กะเกะกะละลานใผ ถ้าใจ๋บ่เต๋มเปี่ยมด้วยคุณธรรมแล้ว จะทำไปเรื่อย เพราะขาดคุณธรรม ซึ่งเป๋นของจีรังและยั่งยืนตวย ทุกอย่างอยู่ตี้ใจ๋ ถ้าใจ๋มีศีลมีธรรม เพราะฉะนั้น ตุ๊ลุงจึงเอาธรรมะมาประกาศหื้อปี้หื้อน้องตังหลายฟัง ทุกวัน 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 ขอหื้อคนเฮานั้น ได้เอาธรรมะมาใส่ตางจิตตางใจ๋ หื้อนักๆ แล้วสันติภาพจะเกิดขึ้นในบ้าน ในครอบครัว ในประเทศชาติบ้านเมือง ถ้าบ้านหลังใดขาดคุณธรรมศีลธรรม บ่มีอะหยังป้อนเข้าโฮงงาน มันก็จะวุ่นวายอย่างตี้เฮาฮู้เฮาหันกั๋น นอกอกนอกใจ๋กั๋นบ่เบอะบ่เบอ เพราะว่าบ่มีธรรมะป้อนเข้าโฮงงานคือใจ๋ หมู่นี้เป๋นต้น ในหลวงเปิ้นเกยพระราชทานโอวาทหื้อแก่จาวบ้านจาวเมืองว่า กระดุมเม็ดใด ถ้าใส่ผิด กระดุมเม็ดต่อไปนั้นก็ผิดหมด หมายความว่าถ้ากึ๊ดใจ๋เนี่ยบ่ดีแล้ว มันก็บ่ดีไปหมด ถ้ากึ๊ดใจ๋ว่าจะทำดีเหมือนกับกระดุมเม็ดแรก มันถูก มันก็ถูกต้องไปหมด วันนี้จึงได้นำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายฟังแถมครั้งนึ่ง เกยมีคนโทรศัพท์มาถามว่า ขอหื้อตุ๊ลุงเล่าเรื่องเศรษฐีขี้จิ๊ แล้วไปต๋ายไปเกิดเป๋นหมา ก็เพราะใจ๋มันขี้จิ๊ ใจ๋มันตระหนี่ แล้วไปเกิดเป๋นหมาเฝ้าทรัพย์สมบัติตั๋วเอง นิยายธรรมะเรื่องนี้จื้อว่าโตไทยพราหมณ์ เกิดมาท่ามก๋างป้อแม่ตี้มีทรัพย์สมบัติมหาศาล แล้วป้อแม่บ่กิ๋นบ่ตานสักอย่าง แม่ต๋ายไปก่อนเหลือกับป้อ จะกิ๋นกั๋วผลาญ จะตานกั๋วเสี้ยง มีถลายคำอันนึ่ง เปิ้นฮ้องถลาย มันจะเป๋นถาด นี่ก็ถลาด ถาดทองคำ จะเอาหื้อใผก็เปิ้น เปิ้นฮู้ เอาไปฝังไว้ ปรากฏว่าภายหลังโตไทยพราหมณ์นี่ต๋ายแล้วไปเกิดเป๋นหมา แล้วอยู่กับลูกสาวของตั๋วเอง หมานั้นก็ฮู้กำ จ๋ำเยียะหยังก็เยียะได้หมดต๋ามนิสัยของหมา ปกติหมานี่เปิ้นจะเห่าจะคาง ง่ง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  หมาตั๋วนี้ฮ้องบ่เหมือนเปิ้น ฮ้องงืด งืด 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 ฮ้องตึงวัน ตึงวัน ตึงวัน เจ้าของหมาอันเป๋นลูกในอดีต เมื่อเป๋นคนก็ฮ้องอยู่หั้นน่ะ ก็เลยถามว่า หมาเฮ้ย ไปฮ้องหยังจาอั้น เป๋นจาใด มันก็ฮ้องงืดงืดงืด ออกนอกบ้านไป เจ้าของก็ไปตวย ไปเข้าไปเข้า ไปเถิงตี้หลุมฝังถาดไว้ เอาตี๋นเข้าเขี่ย ขดอย่างเฮาหันหมาขดฮูเนี่ย ขดดม ขดดม เจ้าของหมาก็ว่า เอ๊ะ อะหยังมีสักอย่างก้า ล่นไปเอาเสียมปิ๊กมาขุดลงขุดลง เป๋นไปได้ถลายคำ ขึ้นมาเอามาไว้ แล้วหมาตั๋วนั้นก็ต๋าย อกแตกต๋ายเลย มันห่วงทรัพย์สมบัติของมัน อันนี้มีคนโทรศัพท์มาถามตุ๊ลุง ตุ๊ลุงก็เลยเล่าหื้อฟังจาอี้ เพราะจิตใจ๋ยังห่วงอาลัยทรัพย์สมบัติเก่าของต๋น ต๋ายไปเกิดเป๋นงูก็มี เฝ้าทรัพย์สมบัติตั๋วเก่า บ่ไปตี้ไหน มีคนปะกั๋นบ่อยๆ เพราะว่าเฝ้าทรัพย์สมบัติของตั๋วเอง แล้วมีป้อออกแถมคนนึ่ง โทรศัพท์มาถามตุ๊ลุงเมื่อตะวา ก่อนตี้จะจบรายก๋านว่า มิจฉาวณิชชา คือขายครัวตี้บ่เป๋นประโยชน์ ตี้จะเดือดร้อน ในพระพุทธศาสนาเปิ้นว่ามิจฉาวณิชชา วณิชชานี่คือค้าขาย มิจฉานี่ของบ่ดี ในฐานะตี้เฮาเป๋นชาวพุทธ อยากจะหื้อใสสะอาด ขายอะหยังพ่องตี้มันบ่ดี เมื่อตะวานี้ตอบไปได้สามกำ นึ่ง ค้าขายมนุษย์ สอง ค้าขายยาพิษ สาม ค้าขายศัสตราอาวุธ ข้อตี้สี่นี้ค้าขายยาเสพติด ของเมา ของดื่มของเมา ห้านี้ค้าขายสัตว์ตี้เปิ้นจะเอาไปฆ่า มีห้าข้อตวยกั๋น เพราะลูกสาวเปิ้นต้องก๋านใค่ฟัง แล้วจะเอาไปตอบในโฮงเฮียน มีห้าข้อตวยกั๋น เอาคนไปขาย ค้าขายมนุษย์ ค้าขายยาพิษต่างๆ ตี้กิ๋นเข้าไป สาบเข้าไปแล้วต๋าย ค้าขายศัสตราอาวุธ ขายหอก ขายดาบ ขายปืน ค้าขายของมึนเมา มีสุรา ยาเมา ค้าขายสัตว์ตี้เปิ้นเอาไปฆ่า ในฐานะตี้เป๋นเฮาชาวพุทธ ควรงดเว้นขายห้าอย่างนี้ เพราะแต่ละอย่างนั้นมันเป๋นพิษเป๋นภัย ล่อแหลมต่อชีวิตเป๋นอย่างมาก เอาคนไปขาย จะไปขายโดยวิธีใดก็ต๋าม ขายคนต่างด้าวเอามาขายต่อ เอาคนบ้านเฮาจุเอาไปซาอุดีอาระเบีย เอาไปจอร์แดน เอาไปตี้ต่างๆ ไปเถิงแล้วบ่มีงานหื้อเปิ้นทำ จุเปิ้นเอาไปว้าเหว่อยู่ในบ้านเมืองเปิ้น อันนี้เปิ้นบอกว่าเป๋นบาปเป๋นก๋รรมอันหนัก ลองกึ๊ดใจ๋กอย ถ้าเปิ้นเยียะหื้อเฮาเจื้ออั้น แล้วเฮาจะเป๋นใจ๋เป๋นเจื้อใดพ่อง จะว้าเหว่อยู่ในต่างประเทศบ้านเปิ้นเมืองเปิ้น ไปถามใผอู้ก็บ่ฮู้เรื่อง อะหยังมีตี้ไหนก็บ่ฮู้เรื่อง ว้าเหว่อยู่ต่างบ้านต่างจอง บุคคลคนนี้ ถ้าทำเจื้ออี้ได้ จะฆ่าลูกได้ ฆ่าเมียได้ ฆ่าป้อฆ่าแม่ได้ ก๊าขายมนุษย์ หรือจุละอ่อนไปขายไปบำเรอบำรุงคนตี้มีก๋ามารมณ์รุนแรง ขายแม่ย่าแม่ญิงหมู่นี้เป๋นต้น อันนี้เป๋นค้าขายมนุษย์ตังนั้น ในฐานะตี้เฮาเป๋นจาวพุทธ เปิ้นบอกว่าอาชีพตี้เป๋นมิจฉาชีพ บ่ควรตี้จะดีทำ อาชีพทุจริต เดือดร้อน ลองกึ๊ดใจ๋ดีๆ เน่อ บางคนก็บ่เกยได้ยินกำเตื้อนะ บ่ฮู้ว่ากิ๋นหัวคิวหัวเคิวนี่ก็แม่นกั๋นหมดอะ ก๊าขายมนุษย์หมด กิ๋นแฮงเปิ้น ตั๋วบ่ได้ออกบ่าออกแฮง ใจ๊สมองทุจริตอย่างเดียว ขอหื้อได้สตางค์เป๋นดีกั๋น บุคคลตี้เฮาขายไปแล้วจะตุ๊กข์จะยากจะลำบากลำบนเต้าใด ถ้าเปิ้นจุเอาลูกเฮาไปขาย เฮาจะเจ็บใจ๋ก่อ เฮาจะม่วนใจ๋ก่อ เฮาบ่ได้กึ๊ด ลองเป๋นลูกเฮาหลานเฮา หรือว่าจุเมียเฮาละจากเฮาไป มันจะว้าเหว่ขนาดไหน บุคคลจ๋ำพวกนี้ เปิ้นว่าคบหาสมาคมบ่ได้ มุ่งแต่จะเอาเงินอย่างเดียว มันหมดในจาตินี้ กิ๋นจาตินี้ก็หมดจาตินี้ สอง ศัสตราอาวุธ ตั้งแต่ลูกปืน และปืน หมู่นี้เอาไปฟันหยังก็บ่ได้ นอกจากเอาไปยิงกั๋น เอาไปล่าสัตว์ต๋าย เอาจีวิต ปิดจีวิตเปิ้น เปื้อเอาร่างก๋ายเปิ้นมาใจ๊ ยิงกั๋นฆ่ากั๋น เดือดร้อนตึงวันก็เพราะมีคนขายอาวุธ ขายมีด มีดตี้เอาใจ๊เยียะก๋าน มุยตี้เอาใจ๊เยียะก๋าน อันนี้คงจะบ่เป๋นหยัง มีดแถมอย่างสปาร์ต้าก๋านหยังก๋านี่ มันเอาใจ๊ก๋านหยังบ่ได้ นอกจากจะไล่ฟันกั๋นอย่างเดียว อันนี้เปิ้นว่าเฮาบ่ควรเอามาก๊ามาขาย ขายมีด ขายอาวุธตี้ฆ่ากั๋น นึ่ง ขายมนุษย์ สอง ขายศัสตราอาวุธ สาม ขายยาพิษตี้กิ๋นเข้าไป ดมเข้าไปแล้วมีอันตราย ปิดจีวิตคน ไปถูกยาพิษเหียแล้วต๋ายกับต๋าย ในฐานะตี้เฮาเป๋นชาวพุทธ เปิ้นก็ว่าบ่ดีเอามาขาย มันจะทำหื้อคนได้พรากจากกั๋นอยู่ดีๆ ไปถูกยาพิษต๋าย บ่ว่ายานั้นจะเป๋นยาเบื่อคนกา เบื่อสัตว์กา เบื่อปูเบื่อป๋าก็ต๋าม ถ้าเฮาเป๋นชาวพุทธตี้เคร่งครัดต่อศีลต่อธรรม บ่ดีเอามาขาย แล้วมีแถมอันนึ่งเรียกว่าขายสุรายาเมา กิ๋นไปแล้ว มันบ่สร้างสรรค์ ผัวกิ๋นก็มาเดือดร้อนกับเมีย เมียกิ๋นก็เดือดร้อนกับลูกกับเต้า ตุ๊เจ้ากิ๋นแถมซ้ำฮ้าย คุณงามความดีตี้ทำมาสร้างวัดสร้างวา หมดลึหมดลึง ตุ๊เจ้าเมาเหล้ากิ๋นเหล้า บ่ฮู้เรื่องฮู้ราวหยังสักอย่าง สะเปะสะปะอยู่ในวัด หันจ๊างตั๋วเต้างู หันงูตั๋วเต้าจ๊าง กิ๋นเข้าไปแล้วเผลอสติ ทำหื้อสติขาด เป๋นคนฮึกเหิม เป๋นคนปากกล้ากางแข็ง ใผสอนบ่ได้ เพราะว่าน้ำเหล้ามันซึมเข้าในสมอง เถิงจิตเถิงใจ๋ เตื้อเฮาเป๋นดีเสียดาย คนจัดดี ไปเป๋นทาสของน้ำเหล้าไปเหียแล้ว เพราะมีคนเอาไปขาย ตุ๊ลุงไปหันวัดนึ่ง เปิ้นมีก๋านอบรมศีลธรรมกั๋น เปิ้นปัดปั่นกั๋นไปนุ่งขาวห่มขาว ขาวเผือกขาวเผือก เปิ้นนิมนต์ตุ๊ลุงไปเตสน์ โอ้ เตสน์ได้ดีวันนั้นเกือบ 2 ชั่วโมง แล้วเปิ้นมีกิจกรรมอย่างต่างๆ ตี้จะต้องทำแถม เฮาก็เลยลาเปิ้นมาก่อน พอออกประตู๋วัดมาเอาเหียแล้ว ตั้งโต๊ะขายเหล้า สุมกั๋นหั้นเป๋น 10 ป๋าย เปิ้นไปฟังเตสน์บ่ไป นั่งแวดวงเหล้า แมะก๋ำแปงวัดหั้นละ อะหยังเป๋นล้ำเป๋นเหลือ มันบ่มีอาชีพตี้จะต้องทำนะกะ มันน่าละอายหื้อตั๋วเก่า น่าละอายหื้อเจ้าหมู่ ใผๆ ก็ไปวันนั้น ไปปะใส่ร้านเหล้า ตุ๊ลุงว่าต้องพิจารณาเหียก่อน มันอาจจะได้สตางค์ละ เพราะว่าขายดีอะ เพราะว่าวันนั้นเปิ้นบ่ขายลูกจิ๊น ขายป๋าบึก ขายจิ๊นทอดอะหยังกั๋น แต่บ่มีเหล้า แต่ร้านนั้นขายดี เป๋น ป๋นชาวพุทธแล้วบ่ควรทำเจื้ออั้น มันหมด หมดท่าไปเหียบ่ตกบ่เสี้ยง ตลอดเถิงยาบ้ายาเมาอย่างต่างๆ ตี้เขาขายกั๋นตึงวันตึงวันเนี่ย มุ่งแต่จะได้เงินอย่างเดียว พอเปิ้นจับได้ยับได้ถูกข้องถูกขังก็อ้อนวอน ขอความเป๋นธรรมเต๊อะ บ่เกยทำกำเตื้อ ครั้งนี้เป๋นครั้งแรก ศาสนาเฮานี้ต๋ามเสรีภาพ แต่ต้องพิจารณาเหียก่อน ถ้าบ่มีกฎหมายบ้านกฎหมายเมืองเหียแล้ว คนเฮาจะทำไปเลย เตื้อก็เป๋นเจ้าเป๋นนาย เป๋นคนฮู้คนหนวกแต๊ แต่จิตใจ๋นี้บ่ฮู้บ่หนวกไปเหีย ไปอยู่ตี้ไหนก็เหม็นโอ้เหม็นสาบ คนเล่าหน้าจ๋าขวัญกั๋น ยิ่งเป๋นตุ๊เจ้าพระนายไปเยียะจาอั้นแถมซ้ำฮ้าย เพราะคนขายมันขายน้ำเหล้า กิ๋นแล้วมันบ่สร้างสรรค์ กิ๋นแล้วมีแต่ทำลายบั่นทอนจีวิตของคน เกิดโรคภัยไข้เจ็บ ติฉินนินทาผัวเมียผิดหัวกั๋น อันสุดท้าย ฆ่าสัตว์ตี้เปิ้นจะเอาไปฆ่า ฮู้อยู่ว่าเปิ้นจะเอาไปฆ่า แล้วเอามาขายเข้าโฮงงาน มีปะเลอะปะเต๋อ รวย แต่หาความสุขบ่ได้ ปายหลังมาปอเฒ่าแก่น้อยเต๋มไปด้วยโรคภัยไข้เจ็บ เงินตี้ขายงัวขายควาย ขายจีวิตเปิ้นไปฆ่า เอามายาตั๋วเหียติ๊กๆ โรคภัยไข้เจ็บมาเบียดเบียน เพราะฉะนั้นในฐานะตี้เฮาเป๋นชาวพุทธ เป๋นพุทธบริษัท เป๋นลูกของพระเจ้าแผ่นดิน ลูกของพระพุทธเจ้า บ่สมควรอย่างยิ่งตี้จะก๊าขายสิ่งห้าอย่างนี้ วันนี้ได้เอากำตี้ป้อออกเปิ้นโทรศัพท์มาถาม หื้อตุ๊ลุงอธิบาย อธิบายไปเรียบร้อยกู้อย่างแล้วเน่อ เปื้อหื้อญาติหื้อโยมได้มีความเข้าใจ๋ ไปนับได้นับก๊า นับได้นับขาย ของบ่ดีเอาไปหื้อเปิ้น ของดีเอาหื้อตั๋ว ถ้าคนเฮาต๋ายไปเหียหมดในโลกนี้ เฮาจะอยู่จาใด ตึงวันนี้จ๋ำเป๋นจะต้องอาศัยพลโลก เปิ้นก็เปิ้งอาศัยเฮา เฮาก็อาศัยเปิ้น คนเยียะไฮ่ใส่สวนก็อุ่นใจ๋ขาย คนขายก็เปิ้งคนเยียะไฮ่ใส่สวน เอาผักเอาไม้ในไฮ่ในสวนเปิ้นไปขายเอากิ๋นก๋ำไร หื้อมีจิตใจ๋เที่ยงตรงเที่ยงธรรม มันมีความจ๋ำเป๋นตี้คนเฮาจะต้องศึกษาพระธรรมกำสอน ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลาย หันว่าสมควรตี้เฮาจะหลีกเว้นสิ่งเหล่านี้เหีย ก๊าขายถูกต้องต๋ามศีลต๋ามธรรม ผักไม้ไส้เคือหมู่นี้ เป๋นอาหารก๋านกิ๋น หื้อคนได้สร้างสรรค์ หื้อคนได้อยู่เย็นเป๋นสุขต่อไป เปื้อหื้อวุฒิจ๋ำเริญใจ๋สืบต่อไป เจริญก้าวหน้า อันนี้ก็ขอนำมาฝากมาฝังไว้ ถ้าใผได้ก๊าได้ขาย มอกปอฮ้ายปอดีก็ยั้งได้ก็ไปก๊าขายอันอื่นเหีย ถ้ายั้งบ่ได้ก็ปอฮ้ายปอดีเหียก่อน ฟังไปเรื่อยๆ เน่อ ตุ๊ลุงจะยั้งเหียก่อนเน่อ วันนี้นะ วันพูกค่อยเอามาอู้กั๋น ฟังดีๆ ก่อน แล้วมาอู้กั๋น ยกมือไหว้เน่อ ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภเน่อ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวะ ตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง